김혜성이 메이저리그 데뷔 이후에 첫 홈런에 이어서 7연 타석 출루, 한 경기 5출루로 대활약을 해버리는 놀라운 경기가 펼쳐지게 되었습니다. 김혜성의 타율은 4할 2푼 9리까지 치솟게 되었는데요. 지금부터 김혜성의 메이저리그 대성공 소식 전해드리도록 하겠습니다. LA 다저스와 애슬레틱의 시리즈 마지막 경기가 다저스 홈에서 열리게 되면서 한국 야구 팬들의 시선이 집중되게 되었습니다. 김혜성이 전날 데뷔 후에 첫 홈런을 쏘아올리면서 팀 동료들과 홈 관중들에게 제대로 김혜성의 이름을 알릴 수 있게 되었습니다. 그날 경기에서 2타수 2안타까지 기록하면서 컨디션이 매우 좋기 때문에 2연속 선발 출전이 예상되기도 했던 김혜성. 그는 이번 애슬레틱과의 시리즈 마지막 경기에서 9번 타자 2루수로 선발 출전하게 되면서 팀의 주전 경쟁에서 결코 뒤지지 않고 있음을 보여주고 있었습니다. 로버츠 감독이 매우 기대하고 있는 김혜성은 마이너리그에서 2할 7푼대로 만족스러운 타격을 보여주지 못했음에도 오히려 메이저리그에서 더 좋은 활약을 하고 있습니다. 김혜성은 9번 타자이기 때문에 1회에는 타석에서 볼 수 없었지만 매우 안정적인 두 번의 수비를 통해서 아웃 카운트를 늘려주었습니다. 전날도 호수비 한 번에 다저스의 실점을 막아주면서 로버츠 감독에게 신뢰를 얻고 있는 김혜성. 그는 2회 말에 원아웃 주자 1루 상황에서 타석에 들어서게 되었습니다. 다저스는 현재 주전 2명의 선수가 부상으로 이탈하면서 오늘 경기에서는 7, 8, 9번이 모두 최근 마이너리그에서 올라온 선수들로 채워지게 되었습니다. 김혜성이 상대하는 애슬레틱의 선발 투수는 9경기 선발 등판으로 2승 3패 4점대 평균 자책점을 기록하고 있는 투수였습니다. 지난 시즌에는 불펜 투수와 선발로 오갔다면 이번 시즌은 선발 투수로만 나오면서 페스트볼 평균 구속은 151km 정도였던 투수였습니다. 김혜성은 싸이 영상 수상자였던 알칸타라에게도 강속구를 안타를 쳤었고 빠른 공을 받아치는 건 그리 어렵지 않습니다. 그렇기 때문에 애슬레틱 투수가 그리 어려워 보이진 않았습니다. 하필 다저스는 1회부터 먼시의 2점 홈런 포함해서 타자들이 애슬레틱 선발 투수를 무너뜨릴 3득점을 뽑은 상황이었습니다. 김혜성은 초구 싱커가 바깥쪽으로 빠진 걸 잘 골라냈습니다. 투수가 라인에 걸치게 하고 싶었겠지만 커맨드가 제대로 되지 않았던 거죠. 그리고 이어서 카운트를 잡기 위해 들어온 142km 체인지업이 가운데로 들어오자 놓치지 않고 빠른 스윙을 가져가면서 1루간 빠지는 안타로 1루에 있던 주자를 3루까지 보내주었습니다. 김혜성이 2경기 연속이기도 하고 3연속 안타를 쳐내는 순간이었습니다. 출전 경기가 매우 적긴 하지만 타율도 3할 8푼 5리까지 더 치솟았습니다. 김혜성의 안타는 곧바로 팀의 추가 득점까지 연결되었습니다. 김혜성과 같은 소속사이기도 하고 김혜성을 잘 챙겨주는 오타니가 홈런성급 희생플라이로 타점을 올리면서 4대1까지 벌려놓게 되었습니다. 여기서 끝이 아니었습니다. 김혜성은 배츠의 타석 때 혜성처럼 도루를 시도하더니 공보다 훨씬 빨리 베이스를 찍으면서 세이프가 되었습니다. 그런데 살짝 놀랄 상황이 벌어졌습니다. 김혜성이 슬라이딩을 하면서 두 팔을 내밀었는데 애슬레틱 수비수의 발이 베이스를 막고 있다가 김혜성의 왼손가락이 그 발 때문에 충격을 받으면서 고통스러워했습니다. 신경이 쓰였던 건 김혜성이 고통을 참고 있었는데 이 실전 상황이 주전 경쟁이기도 하다 보니까 무리하는 건 아닌지, 그래서 타격 밸런스에 영향을 미치는 건 아닌지 걱정이 되었습니다. 김혜성의 도루 성공은 곧바로 또 득점까지 연결됩니다. 배츠가 좌전 안타를 쳐내면서 빠른 발로 득점을 또 추가해주게 되었습니다. 이어서 연속 안타들이 계속 나오면서 먼시까지 타점을 올리고 2회까지 6대1로 사실상 승리를 확정짓는 다저스였습니다. 5만 관중들은 선수들의 활약에 축제 분위기였습니다. 다저스 선발 투수는 1회에 홈런을 맞긴 했지만 안정감을 찾으면서 3회까지 1실점으로 막고 있었습니다. 그런데 3회 말 다저스는 애슬레틱을 향해서 폭격을 멈추지 않는 잔인함을 보여줬습니다. 어쩌면 첫 번째 경기 때 1대11로 대패를 당했던 걸 복수하고 싶었나 봅니다. 원아웃 상황에서 메이저리그 데뷔전을 치르는 포수 러싱이 안타를 치는 것부터 시작이었습니다. 김혜성을 극찬한 선봉장 아웃맨이 볼넷으로 걸어나가면서 주자 1, 2루 상황이었는데 김혜성이 초구 150km 싱커를 이번에는 밀어쳐서 좌전 안타를 쳤고 2루에 있던 루싱을 홈으로 불러들이는 타점을 올리게 되었습니다. 김혜성이
3회 만에 2타수 2안타 2득점 1타점을 올리는 맹활약을 펼치고 있는 것입니다. 더욱 놀라운 건 4타석 연속 안타 행진입니다. 이건 한 경기 4안타 경기와 같은 건데 한국 선수가 한 경기 4안타를 친 건 추신수가 딱 한 번밖에 해보질 못했습니다. 물론 뭐 지금 두 경기 합쳐서 4타석 연속 안타긴 하지만 김혜성은 확실히 불방망이를 휘두르고 있는 것입니다. 김혜성은 이 타격으로 4할 7리가 되었습니다. 규정 타석에는 도달할 수는 없지만 그래도 4할 타율이 뭐 어디 쉽나요? 두 자릿수 안타를 기록하게 되었습니다. 김혜성의 이 타점이 잔인하다고 한 건 아닙니다. 이후에 오타니가 홈런을 쳐버렸고 이후에도 타격이 식지 않으면서 3회만 7득점 3회까지 13대 1로 공포스러운 경기를 만들어 버렸습니다. 이후에 로버츠 감독은 여유롭게 선수들을 교체해주면서 부진한 타자들에게 기회를 주었습니다. 전날 2타수 2안타였던 김혜성을 갑자기 교체를 했었기 때문에 이번에도 혹시 바꿀까봐 신경 쓰였는데 김혜성은 그대로 2루를 맡고 있었고 그러면서 4회에 또 타석에 올랐습니다. 9번 타자가 4회에 세 번째 올라오는 건 진짜 정말 특이한 경우입니다. 4회 원아웃 주자 없는 상황에서 타석에 올라온 김혜성. 그는 1, 2구가 안쪽 바깥쪽 빠진 걸 잘 골라내면서 유리한 카운트가 되었습니다. 이럴 경우에 투수는 어떻게 해서든 가운데로 던지려고 하기 때문에 김혜성에게 좋은 타격 기회일 수 있었는데 3구를 그냥 지켜보면서 원앤투가 되었습니다. 그럼에도 침착한 김혜성은 다음 제구가 되지 않은 공들을 잘 골라내고 마지막 5구째에 몸에 맞는 볼이 될 뻔한 걸 다행히 잘 피하면서 포볼로 또 출루를 하게 되었습니다. 5타석 연속 안타는 만들지 못했지만 이번 경기 3출루가 되었습니다. 그리고 다저스의 공식은 또 이루어졌습니다. 김혜성이 출루하자 오타니가 이거 뭐 누구를 위한 건지 누구 때문인 건지 170km 타구로 홈런을 때려버리면서 멀티 홈런 6타점을 올려버렸습니다. 김혜성도 3득점째가 되었습니다. 이걸 진짜 타순을 다르게 생각해보면요, 김혜성이 1번 타자, 오타니가 2번 타자라고 해도 전혀 어색함이 없는 타순입니다. 에드먼과 에르난데스가 돌아올 때 로버츠 감독이 어떻게 할지 고민이 될 텐데 김혜성을 마이너리그로 보내기는 진짜 너무 아까울 것 같은데요. 실제로 크리스 테일러, 키케 에르난데스보다 압도적으로 활약하고 있기 때문에 로버츠 감독이 잘 결정해야 할 것 같습니다. 공격뿐만인가요? 김혜성은 수비도 메이저리그에 완벽 적응해버렸습니다. 5회에 먼시의 송구를 받으면서 더블 플레이를 완성할 때 그 팔 스윙이 굉장히 안정적이었습니다. 더블 플레이를 완성한 후에 먼시와 하이파이브를 하는 모습도 인상적이었습니다. 1번 타자 같은 김혜성은 6회 만에 이제 4번째 타석이 되었습니다. 그리고 또 볼넷을 골라내면서 6연 타석 출루, 한 경기 4출루를 해버리는 기염을 토했습니다. 여기서 끝이 아닙니다. 8회에 또 5번째 타석이 되었습니다. 애슬레틱은 경기를 포기하고 야수를 투수로 올렸는데 노아웃 주자 1, 2루 상황에서 김혜성이 타석에 들어섰습니다. 그런데 이 야수가 김혜성 타석에서는 42마일 초저속 스트라이크를 던져버리면서 당황하게 만들었고 거의 마구와도 같은 거죠. 그러더니 갑자기 2배 빠른 공을 던져버리면서 위기에 몰리게 되었습니다. 이 이벤트 같은 상황이 김혜성이 즐길 상황은 아니었습니다. 어쨌든 계속 테스트를 받고 있는 거니까요. 그리고 김혜성은 오늘 경기 화끈하게 마무리합니다. 2루타를 쳐버리면서 타점까지 올리는 미친 활약을 해버렸습니다. 5타수 5출루 3안타 4득점 2타점 2볼넷 타율 4할 2푼 9리. 참고로 다음 타석 오타니는 삼진을 당해버렸습니다. 김혜성의 미친 활약 경기라고 볼 수 있죠. 이 경기는 다저스가 20득점까지는 올리지 못하면서 19대 2로 대승을 거두게 되었습니다. 이정우와 함께 김혜성까지 한국의 위상을 더 높이 올려줄 수 있길 응원하겠습니다. hin수형고래였습니다. 감사합니다.